ฝืน ให้ยั่งยืนจ๋นสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาต้านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ขอเปิดต๋ำนาน 1,300 กว่าปี๋ แม่จามเทวีสร้างพระเจดีย์ตี้วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัยจากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัยจากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ เมื่อเจ้ามา มีอะไรมาด้วยเจ้า เจ้าจะเอาแต่สุขสนุกไฉน มามือเปล่าแล้วจะเอาอะไรไป เจ้าก็ไปมือเปล่าเหมือนเจ้ามา ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสิ้น ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์เป๋นสรณะตี้ปึ้ง ขอกราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชน ต้านนักศีลนักบุญ หมู่เฮาเจ้าข้าตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตี้ได้ตื่นจื้นขึ้นมา ก็มาฟังรายก๋าน สัพเพเหระปกิณณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี่ก็บริหารเวลา ดำเนินรายก๋าน ฮับผิดชอบโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืน ตี้คนอื่นตังหลายนี่เปิ้นหลับเปิ้นไหล พักผ่อนสมอง พักผ่อนกายา เกียมพลังก๋านงานวันพุธเมื่อเจ๊า แต่ก็บางคนนั้นตื่นมาแล้วก็ตึงนอนบ่หลับ ก็มาฟังรายก๋าน รายก๋านตุ๊ลุง ตุ๊ลุงก็จะสรรหาค้นคว้าทำก๋านบ้าน เสาะหาอันนึ่งอันใด เป๋นมรดกธรรมพ่องกา ธรรมบรรยาย นิยายธรรม นิทานธรรม ตี้มาในอินเทอร์เน็ตพ่องกานี่ ก็มานำเสนอ มาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาญาติโยมตังหลาย เมื่อว่าได้มาเสาะมาหา ก็เอามาเตสน์นำเตสน์ธรรม หื้อศรัทธาได้ฟังกั๋น หรือว่าเอามาบรรยายธรรมเนาะ ในธรรม ธรรมก็ตึงนักตึงหลายเนาะ ก๋องโง่ก๋องโง่ ก็เลือกสรรมานะ เอาแบบเก่าพ่อง แบบใหม่พ่อง ผสมประสานปนเปกั๋นไปเนาะ ก่อนอื่นตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตางคืนบุญแห่งสถานีวิทยุ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาได้ฟังกั๋น เปิ้นก็อดต๋าหลับขับต๋านอนฟัง ก็รอตี้จะเสริมสัญญาณ เกาะก้องสัญญาณไป เป๋นคืนบุญแต่ละคืน แต่ละคืนนะ ตุ๊ลุงก็จะนำไหว้พระไอ้เกินเด้อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลเนาะ กับต๋นกับตั๋วครอบครัวอยู่เย็นเป๋นสุข หื้อเฮาปราศจากตุ๊กข์โศกโรคภัย ขจัดปัดเป่าโพยภัย เสนียดจังไรตังหลาย หนีหายแสนโยชน์แสนวา นำเอาสิ่งตี้เป๋นมงคลเข้าคุ้มโฮห่อเฮือนเฮากั๋นต่อไป พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ โปกขะเร อะภิเสเก สัพพะพุทธานัง อะกัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน จงได้ดลบันดาลมาปกป้องคุ้มครองฮักษา วัดวาอารามข่วงแก้วตังสาม น้อมมาฮักษาดูแลครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้า มาหื้ออยู่กับวัดกับวาเนาะ หื้อมีสง่าราศี ได้มาเป๋นหน่อเนื้อนาบุญ ศรัทธาได้มาทำบุญสักการะปู๋จากราบไหว้ขอศีลขอปอน เปิ้นก็มาเป๋นเก๊าเป๋นก๋านในก๋านปกสร้างห้างแป๋งวัดวาอาราม โขงแก้วตังสาม ปฏิบัติปัดกวาด มานำศีลนำตานศรัทธาเนาะ ได้เข้าวัดเข้าวากั๋นนะ ป้อออกแม่ออกก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ หน้าแดงแสงเหือ เป๋นล่มโพธิ์ล่มไทรของลูกหลาน แล้วก็ตุ๊ลุงก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่เนาะ ตี้เดินเหินไปไหนตังใดบ่ได้ ก็ขอหื้อเอาน้ำเอาธรรมเนี่ย วิทยุเนี่ยเป๋นกู่เป๋นกีมไปเน่อ ป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคุ้มออกโฮ้ ไปกาดไปหลีไปตี้ไหนก็ต๋าม หื้อมีสติก่อนสตาร์ทรถ มันนักมันหลาย ระวังตึงรถเปิ้น ระวังตึงรถเฮานะ ก็ขอหื้อเดินทางแคล้วคลาดปลอดภัย ทั้งขาไปทั้งขากลับเน่อ ต๋อนนี้ไปก็จะได้เอิ้นเอ่ยไปตังคลื่นบุญแห่งสถานีวิทยุในเครือข่าย ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงเน่อ ดังต่อไปนี้เน่อ ก็ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ องคลุงในเมืองก็ฟังตั้งแต่ตุ๊ลุงทองมาแล้วดู สถานีนี้มีก๋านปิดเน่อ ทั้งคดีโลกคดีธรรม ฟังกั๋นตลอดคืน ต้านใผนอนบ่หลับ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนาเน่อ FM 88.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้สุเตป แล้วก็ตุ๊ปี้เลินตวยเน่อ ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิต โซนใต้สายใต้ก็ฟังกั๋นแต่บ่าเจ๊ามาละ ตั้งแต่เพลงเก่าแห่งความหลังมาเนาะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่มเน่อ วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่มเนาะ ขอบคุณพระปลัดอุทัย ตึงสองอุทัยตวย ขอบคุณสถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง และขอบคุณสถานีวิทยุวัดบรรพตสถิต จังหวัดลำปางเน่อ FM 106.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์ท่านพระมหานพดล สุวรรณเมธี ท่านพระมหาสมชาติ ชาตปัญโญ นะ อันนี้ก็เป๋นคลื่นบุญสถานีใหม่เนาะ ลำปาง อันนี้ก็เป๋นคืนบุญต่างๆ เน่อ ศรัทธาญาติโยมตังหลายตี้เปิ้นมีเมตต๋าเนาะ ลิงก์เอาสัญญาณของครูบาอาจ๋ารย์ตี้เปิ้นมาออกรายก๋านกู้ต๋นกู้องค์ ไปออกในสถานีคืนบุญของเปิ้นนะ ศรัทธา คันถ้าบ่มีเปิ้นเฮาก็บ่ได้ยินเนาะ นี่ก็ต้องขอขอบคุณกับสถานีคืนบุญต่างๆ โตยเน่อ เจ้าหน้าตี้ดีเจ ทุกสถานีโตย อดต๋าหลับขับต๋านอน ได้พักผ่อนต๋อนเนี้ย ต๋อนตี้ตุ๊ลุงเข้ารายก๋านเนี่ย เปิ้นก็พักผ่อนละนะ วันนี้มาปบมาปะกั๋นก็ตรงกับวันพฤหัสบดี วันนี้เป๋นวันตี้ 18 เน่อ ศรัทธาเน่อ 18 ของเดือนมิถุนายน พุทธศักราช 2569 เข้ามานี่เนาะ วันเวลาก็ล่วงเลยผ่านไปเร็วเนาะ ศรัทธา วันเวลาเนี่ย มันโวยนะ ผ่านมาแล้ว ต๋อนนี้ไปก็เปื้อเป๋นก๋านตี้ว่าบ่หื้อเสียเวลา ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนาแบบบรรยายเนี่ยของหลวงพ่อบุญปั๋น ปุญญธัมโม เปิ้นอยู่ปู๊นวัดบ้านแม่โป่ง ต๋ำบลแม่โป่ง อำเภอดอยสะเก็ดนะ เปิ้นมอบหมายถวายมา ก็จะเอามาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธา เหมือนกับตุ๊อุ้ยเปิ้นมาบรรยายตวย เป๋นธรรมเปิ้นนะ ก็เปิ้นบอกว่า ณ โอกาสบัดนี้ก็จักได้แสดงพระธรรมเตสนานะ บ่ได้ตั้งนะโมเตื้อเน่อ ศรัทธา มันก็บ่ยาว จะได้พรรณนาพระธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า เฮ้ยเหรอ เปื้อเป๋นเครื่องอาภรณ์ สดับสติปัญญา เพิ่มพูนบุญญาราศี กุศลบุญญาราศีของศรัทธา สามีความเจอปสาทะความเหลื่อมใส อันจะนำมาซึ่งปัจจัยแห่งก๋านประพฤติปฏิบัติ หื้อถูกหื้อชอบต๋ามทำนองคลองธรรม นี่ จะเป๋นบุญเกื้อหนุนอันเกิดจากธรรมสวนามัย นี่ เกิดจากก๋านสดับฮับฟังพระธรรม ฟังน้ำฟังธรรม ก็ของบรรดาป้อออกแม่ออกศรัทธาสาธุชนตังหลาย จื้อว่าเป๋นก๋านขวนขวายนะ ก๋านขวนขวายไวยาวัจจะไมย ก๋านขวนขวายหากำไร และก็ได้ประโยชน์อย่างยิ่งนะ ฉะนั้นก็ขอหื้อต้านสาธุชนศรัทธาป้อออกแม่ออกศรัทธา จงมีสมาธิ ความตั้งใจ๋มั่น ขันติคือความอดทน ตั้งอกตั้งใจ๋ฟังกั๋นไปเป๋นลำดับต่อไป นี่ บรรดาหมู่เฮาจาวพุทธ หมู่เฮาเจ้าข้าตังหลาย ก็ต่างก็ฮู้และก็เข้าอกเข้าใจ๋กั๋นดีว่า หน้าตี้ของหมู่เฮาจาวพุทธนั้นก็คือก๋านบำเพ็ญบุญกุศล อบรมขจัดขัดเกลาจิตใจ๋ ไล่กิเลส นี่ ไล่กิเลส ประดุจจะดั่งเป๋นเศษอาหารของบูดของเน่า เหมือนถ้วยเฮาบ่ได้ล้าง เอ๊ะนะ มันติดอยู่ตี้ภาชนะถ้วยโถโอจาน ก็จะต้องซักฟอกโดยน้ำยาล้างจาน อี้นั่นเนาะ ซันไลต์ก็ดี เอาผงซักฟอกมาก็ดี นี่ ชำระล้าง ฉันใดเนาะ จิตใจ๋ของเฮาก็เหมือนกั๋นเน่อ จิตใจ๋เฮาเศร้าหมองขุ่นมัว ก็จะต้องล้างโดยศีลธรรม อย่างอี้เป๋นต้นว่าหื้อตาน นี่ ฮักษาศีล เมตตาภาวนา สดับฮับฟังพระธรรมเตสนา ซึ่งพระพุทธองค์ทรงบัญญัติไว้ พวกเฮาจาวพุทธได้ปฏิบัติสืบต่อกั๋นมาจ๋นเถิงทุกวันนี้ เฮ้ยดู ดังจะหันกั๋นเป๋นประจ๋ำ เมื่อเถิงวันพระวันศีลเนี่ย ป้อออกแม่ออกศรัทธาก็จะปากั๋นตื้อขันข้าว ตอกดอกไม้ เอาข้าวสุกน้ำอุ่นเข้ามา ปากั๋นเข้าวัดเข้าวา ทำบุญตักบาตร นี่ เอาข้าวน้ำโภชนะอาหาร บางพ่องก็มาตานโก๊ข้าว บางพ่องก็มาใส่บาตร บางพ่องเปิ้นก็มาใส่ขันดอกไม้ นี่นะ บางพ่องเปิ้นก็มาเจริญสมาธิภาวนา บางพ่องเปิ้นก็มาฮักษาศีลห้า ฮักษาศีลแปด ถืออุโบสถ คือถือศีลนอนวัดนอนวา วันนึ่งคืนนึ่ง นี่นะ เปื้อฝึกก๋ายวาจ๋าใจ๋หื้อวาง หื้อห่างไก๋จาก หื้อห่างไก๋ไร้กังวลนะ อันตี้จะยึดติดอยู่ในบ้าน ในไฮ่ ในสวน หรือว่าในตี้ทรัพย์สินสลิงคารของเฮา ละไว้จั่วครั้งจั่วคราว หื้อจิตใจ๋ปลอดโปร่ง มีอิสรภาพ บ่ตกอยู่ในอำนาจของกิเลสตัณหาเกินไป เปิ้นว่าก๋านเฮาตี้จะมาวัดนี่นะ ก๋านตี้มาวัดนี่จะได้พบวิเวกนะ วิเวกสามประก๋าน คือนึ่ง ก๋ายวิเวก สงบก๋ายนะ ก๋ายวิเวกนะ สงบก๋าย สอง จิตวิเวก คือสงบจิตใจ๋เฮาเนี่ย แล้วก็สาม อุปาทิวิเวก ก็สงบกิเลสเนี่ย เมื่อก๋ายวาจ๋าใจ๋เฮาสงบดีแล้วบ่ อี้นะ จิตใจ๋ก็จะเยือกเย็น จะเยือกเย็นละ ความตุ๊กข์ ความเดือดฮ้อนใจ๋หยังต่างๆ ความสับสนวุ่นวาย ก็จะบรรเทาเบาคลาย หายฮ้อนภายในกิเลสนะ สมกับกำว่า ใค่เย็นหื้ออาบน้ำวังหิน นี่ น้ำในหินนี่นะ มันถ้าได้ยินเนาะ เนาะ ศรัทธาเนาะ น้ำในหินอยู่ในถ้ำกับหยังเนี่ย โต้ น้ำมันจะกัด น้ำมันจะเย็น ก็คือเย็น แปลว่า คือไปอาบน้ำฟังธรรมตี้วัดตี้วานั่นเองนะ ใค่เย็นหื้อไปอาบน้ำบ่อหิน ก็หมายความว่าไปอาบน้ำฟังธรรม อาบน้ำอาบหนองแล้วไปฟังธรรมในวัดนั่นเอง นี่ ก๋านตี้หมู่เฮาเนี่ย จาวพุทธปฏิบัติเช่นนี้ก็เรียกว่าเป๋นผู้ตี้มีสติบ่ประมาทเน่อ บ่อยู่ดายต๋ายเปล่า เปิ้นว่านะ หรือแก่เพราะกิ๋นข้าว เฒ่าเพราะปี๋เดินวัน นี่ นี่ ความประมาทมีสามประก๋านแถมแล้ว ศรัทธาญาติโยม มีหยังปะล่ำ ความประมาทมีสามประก๋าน คือ นึ่ง ประมาทในวัย นี่ โดยเข้าใจ๋ว่า เข้าใจ๋หลงผิดกึ๊ดว่า ในขณะนี้นะ เฮายังมีอายุยังน้อย หนุ่มน้อยอยู่ อยู่ไปแหมเมินอยู่นานอยู่แลอี้นะ บ่ต้องไปทำบุญเข้าวัดเข้าวาเต๊อะ บ่ต๋ายง่าย ยังอยู่แถมเมินอยู่ เลยว่าเพลิดเพลินนะ หลงเพลิดเพลินในกามคุณ หลงในรูป เสียง กลิ่น รส สัมผัส บ่กึ๊ดสร้างบุญกุศล บ่หีบสร้างความดี สร้างตี้ปึงตางใจ๋ของตน หรือว่ารอหื้อเฒ่ามาแก่ หื้อเฒ่าก่อนแก่ก่อนอี้นะ รอหื้อมันเฒ่าแก่ บ่หื้อตานรักษาศีลเต๊อะ หื้อมันเฒ่ามันแก่ก่อน ขาดปัญญาพิจารณาเถิงอัตภาพและสังขาร เนี่ย ตี้จะต้อง สังขารนี่มันจะต้องร่วงโรยนะ วัยยะก็คือความเสื่อม ทรุดโทรมไปต๋ามกาลเวลา ทุกเวลานาที คนเฮานี่มันเฒ่ามาตึงวันตึงวันนะ ศรัทธาเนาะ เผื่อฮู้สึกโตแล้วนี่ ตางผิดตางถูก ก็เมื่อว่าความต๋ายมันคืบคลานเข้ามาใก้เถิงโตเฮาเหียแล้ว ในลักษณะตี้ว่า เผื่อฮู้ปอวาย เผื่ออ้ายปอเฒ่า ผลตี้สุดก็เลยต๋ายโดยตี้บ่ได้ประกอบกรรมดีไว้ หื้อคนในโลกจ๋ารึก นึกเถิง ตลอดเถิงลูกหลานเนาะ แล้วบ่มีตี้ปึงไปในปรโลกหน้า มีตี้ปึงตังไปโลกหน้าอะ เฮาบ่ได้เซาะตี๋น บ่ได้เซาะแขน บ่ได้เซาะไฟต๋ามส่องตางไปตางหน้า มีปาทะยังเข้าห่ออี้นะเนาะ บางคนอยู่ดี มั่งมีสีสุขอยู่อี้นะ ก็บ่นึกนะ บ่นึกเถิงวัดเถิงวา บ่นึกเถิงพระสงฆ์องค์สังฆเจ้า แม้บังเอิญไปปะกั๋นก็ยังบ่ยกมือไหว้เต๊อะ อี้นะ เป๋นหยังอะ อี้นะ ก่อนเฮียนจบมาตวยกั๋น อี้เนาะ แต่ตรงกั๋นข้ามไปยกมือไหว้คฤหัสถ์ตี้เปิ้นมีฐานะเนี่ย โอ้ อันนี้เจ้าโซแล้วเนี่ย โอ้ อันนี้นักก๋านเมืองเนี่ย ไปยกฐานะเนี่ยเนาะ เปิ้นว่ายศต๋ำแหน่งเปิ้น ไปไหว้เปิ้นเนี่ย ซึ่งเกยหันมาอยู่บ่อยๆ แต่นี่ก็เนาะ ก่อนนี่ตุ๊ลุงไปจ้วยงานตี้วัดวัดนึ่ง แล้วก็มีครูนักเรียนเปิ้นมากั๋นหลายแหละ เปิ้นเตียวมาเป๋นสายนะ เปิ้นเตียวมาเป๋นสาย ก็มีอาจ๋ารย์เป๋นคนบ้านคนนึ่งเนาะ เปิ้นไปไหว้ครู บ่ฮู้มันจะไหว้ตุ๊ ก็ครูสอนน่ะ ตึงวันน่ะเนาะ เปิ้นไหว้ครู ซึ่งเกยหันมาบ่อยๆ ทั้งๆ ตี้พระสงฆ์นี่เป๋นรัตนะนึ่งในดวงตี้สาม เป๋นตี้ปึงตางใจ๋ ลูกศรัทธาเนาะ เป๋นตี้ปึงตางจิตตางใจ๋ แล้วก็บ่าเดี่ยวนี้ศรัทธาญาติโยม ตุ๊เจ้ามันก็ตึงมีทั้งดีและไม่ดีนะ ตั้งแต่ก็บ่ใจ้ว่า ข่าวปลอมก็มีนะ ศรัทธาญาติโยม ข่าวปลอมในโทรทัศน์ ในโทรทัศน์แต่มีอะนะ แต่ตางอันพี้ มันมาตางเน็ตก้าเนี่ย ตางไลน์ก้าเนี่ย ซ้ำเตอนะ ปะโต AI เนี่ยมันแป๋งได้หมดอะ มันแป๋งหมาหลิ้นกับละอ่อนก้านี่ เอาแมวรำวงก้า เอาอันหมารำวงนี่นะ มีนะ ศรัทธา เอาเขาขอมจางเยี่ยมหยัง เอาตุ๊เจ้าฟ้อน ตุ๊เจ้าฟ้อนก็มีว่ะ มันทำได้หมดอะ ศรัทธาญาติโยมเนาะ ก็เพราะว่าเฮาไป เพราะว่าตุ๊เจ้านี่เป๋นรัตนะดวงตี้สาม เป๋นตี้ปึงตางใจ๋ ก็เพราะมี บางคนก็มีมานะนะ ทิฐิ ปิดบังตนเอง ส่วนว่าส่วนมากนั้นก็นึกเถิงพระพุทธ พระธรรม พระสงฆ์ ในเมื่อตี้ใก้ตี้เฮาจะ วิญญาณจะเล็งออกจากร่างก๋าย นี่ จึงมีความสอนกั๋น จึงมีกำสอนกั๋นนี่ เวลาว่าจะปิ๊นจะต๋ายเน่อ เอาป้อน้อยป้อหนานก้า คนตี้เปิ้นฮู้ มาสอนว่าปุทโธก้า ธัมโมก้า สังโฆก้า อี้นะ เอาปุทโธ เอาพระรัตนตรัยเป๋นตี้ปึงเน่อ เอี้ย แล้วเดี๋ยวก็ไปสอนว่าอะระหัง อะระหัง เนี่ย แต่พระอรหันต์ก็จ้วยขึ้นสวรรค์บ่ได้แน่ๆ เพราะสายเกินไปเสียแล้ว เอ้ยว่า นี่ อันนี้ประมาทในวัยเด้อ เฮาบ่เฒ่าบ่ง่ายเด้อ บ่ต๋ายง่ายเด้อ อี้น่ะเนาะ อันนี้คือประมาทในวัย ต่อไปสอง ประมาทในรูป ประมาทในรูปก็คือหลงใหลในรูปทรงองค์เอว ว่างดงาม คนนั้นชมคนนี้โอดแหมหน่อยนะ โอ้ ฮู้สึกปลาบปลื้มปีติสุขใจ๋ โดนเปิ้นยอหน่อยนะ ก็โต้จะลอยละอี้นะ จะลอยเหมือนกับจะบ่แก่บ่เฒ่าสักเตื้อ โอ้ คนนี้ว่า หันกั๋น 10 ปี๋ก็เหมือนบ่แตกต่างกั๋นเลยเนี่ย ว่าหนุ่มสิหนุ่มเนี่ยนะ ปวดพอผิวพรรณวรรณะ บ่าเดี่ยวนี้มันอั้นแล้ว ผิวพรรณวรรณะมันก็เหี่ยวย่นไปต๋ามกาลเวลาเนาะ เหมือนดอกไม้ตี้มันเต่งตูมเวลาเจ๊า เหี่ยวเฉาในเวลากลางวันแดดฮ้อนเตง ลงโรยไปต๋ามต๋อนตี้พบค่ำ เนี่ย พบค่ำ รูปเป๋นเพียงสภาวะธรรมตี้อันจะต้องแปรปรวน แปรปรวน หรือว่าอย่าหลงลืมนะ อย่าหลงลืมสติ ว่าอยู่ จะจีรัง ลืมกฎอนิจจัง คือความบ่หมั้นบ่เตี้ยง จะไปลืมกฎนี้เน่อ มันเป๋นอนิจจังเนี่ย ทุกขัง อนัตตา ไตรลักษณ์เนี่ย มันยังมีหมดอะ ศรัทธา หรือว่าเตวะตูตตังห้านั่นเนาะ อ้าว ต่อไปข้อตี้สาม เจ้าประมาทเนาะ ประมาทในรูป อันนี้ประมาทในทรัพย์เนี่ย ประมาทในทรัพย์สินเนี่ย หลงอยู่ในทรัพย์ ทรัพย์สินเงินทองก็บ่ต้องไปทำก๋านทำงาน นั่งกิ๋นนอนกิ๋น มีเงินมีทอง คนเปิ้นมานับหน้าถือต๋า เพลิดเพลินมัวเมาในความมั่งมีสีสุข จ๋นลืมทุกสิ่งทุกอย่าง บุญก็บ่ทำ กรรมดีก็บ่ได้สร้าง มีความหันแก่โต จิตใจ๋คับแคบ มีกิเลสความตระหนี่เข้ามาครอบงำเนาะ ใจ๊ทรัพย์ไปในตางตี้ไร้ประโยชน์ หื้อโต้ษแก่ตนเองนะ เช่นว่าใจ๊ทรัพย์นี่ไปจ้างวานเปิ้นก้านี่ ก้าขายของตี้มันบ่ดีก้าอี้นะ ทรัพย์สินหินแหก็ขาดสติปัญญา จึงนำปาความเดือดร้อน ความหายนะสู่ตนเองเน่อ ดังตี้ได้ยินกั๋นมาเนี่ย ศรัทธาญาติโยมเนาะ นะ สมกับพุทธภาษิตตี้พระพุทธเจ้าตรัสไว้ว่า ทะนันติโภคา ทุมเมธัง นี่เปิ้นแปลว่า โภคทรัพย์ย่อมฆ่าคนที่มีปัญญาทรามดังนี้ นี่ เปิ้นว่าแตนตี้เขาเนี่ยจะเกิดมาเนาะ แตนตี้เขาเกิดมาปบใส่ก๋องเงินก๋องทองแล้วนะ จะสุขกึ๊ดเหียหน่อยว่า เออ เฮาเป๋นผู้ตี้ปุพเพกตปุญญาตา ในจาติแล้วปางหลังนี่ เฮาอาจจะได้สร้างบุญสร้างกุศลไว้นัก จาตินี้เถิงมั่งมีสีสุข และมีทรัพย์สินเงินทองนักหนาปาปาน กลับเป๋นทาสความตระหนี่ถี่เหนียวใจ๋ เพราะว่าใจ๊กิเลสและก็ความเขลางมงาย คนชนิดนี้เถิงมีชีวิตอยู่เนี่ย แปลว่า แต่บ่ประกอบคุณธรรมบำเพ็ญตนในตางตี้ชอบ ก็เหมือนคนตี้ต๋ายตังเป๋น แน่ ต๋ายตังเป๋น สมกับอันพุทธภาษิตรับรองไว้ธรรมบทนึ่งว่า เย ปนัตตา ยถามตา แปลความว่าผู้ประมาทเหมือนคนต๋ายแล้ว นี่ ความประมาทมัวเมามีสามประเภทแถมแล้วหลวงเอ้ย ความประมาทมัวเมานี่นะ มีสามประเภท เมา แปลว่า มัวเมาในวัยนึ่ง มัวเมาในความไม่มีโรคนึ่ง คือหลงรูป มัวเมาในทรัพย์สมบัตินึ่ง ทั้งหมดนี่เป๋นตางแห่งความเสื่อม วะ เปิ้นว่านะ ดังตี้เปิ้นเขาเขียนกั๋นไว้ หน้าขัน หน้าขัน หื้อฟังว่า เมาเบอร์เนี่ย เมาหวยเมาแชร์นี่ ใจ๋เศร้า แต่กั๋นเนาะ เออ สอง เมาเหล้านี่เพิ่มทุกข์ แต่กะ เมาเหล้านี่เพิ่มตุ๊กข์โลด สาม เมาสนุกนี่เพิ่มจ๋น นี่ สี่ เมาตั๋วต๋นนี่ลืมต๋าย นี่ ห้า เมาเพศหญิงจายลืมวัย หก เมาเล่นไพ่ลืมนอน เจ็ด เมาบังอรใจ๋เซาะ แปด เมาเอ๊าะๆ ลืมหมดเลย ว่าลืมลูกลืมเมียหมดอะ อี้นะ ฉะนั้นก็จงอย่าดำเนินชีวิตด้วยความประมาท หลงรูป เสียง กลิ่น รส สัมผัส สิ่งยั่วยวนกวนใจ๋ สนุกเพลิดเพลิน สนุกสนานเพลิดเพลิน เกินปอดี เมื่อว่าอดทนข่มใจ๋ได้ ย่อมจะปะความสุข ความสงบ ได้สม แปลว่าจะพบความสุขความสงบได้ ปอสมแก่อัตภาพ แม้แต่องคุลิมาน เนี่ย พระองคุลิมานนี่นะ ซึ่งเกยเป๋นเถิงมหาโจรนะ ฆ่าคนนับ เป๋นจ๋ำนวนนักหลาย ภายหลังสำนึกความฮับผิดชอบชั่วดี ก็กลับมาเป๋นตั๋ว เป๋นคนดี ได้มาออกบวชสู่ในพระศาสนาจ๋นสำเร็จเป๋นพระอรหันตา จ๋นเป๋นตั๋วอย่างคนดีของโลกว่า พระพุทธองค์ตรัสว่า ผู้ทำให้โลกสว่าง เหมือนพระจันทร์พ้นจากเมฆหมอกฉะนั้น นี่ ศรัทธา บุคคลกลุ่ม แปลว่าบุคคลชนกลุ่มไหนก็ต๋าม ลืมนึกเถิงกฎสัจธรรม เนี่ย กฎสัจธรรมก็คืออันนี้ก่ะ อนิจจัง ทุกขัง อนัตตา นี่ หลงมัวเมาในวัยในทรัพย์อยู่ ก็เหมือนถูกเมฆหมอกปิดบัง เช่นเดียวกั๋น เนี่ย เหมือนเมฆหมอกปิดบังดวงพระอาทิตย์ ดวงจันทร์นะ มืดมิดไปหมดเนี่ยนะ ความคิดหันแบบนี้นะ แปลว่าความคิดหันแบบนี้ ทำหื้อมนุษย์คนเฮาเนี่ย ตระหนี่ถี่เหนียวเน่อ มันตึงฮู้จักอนาคตะ ฮู้จักอดีตนะ แปลว่าบ่แลเหลียวผู้อื่นเลย บ่กิ๋นบ่ตาน สุมาเต๊อะ บ่ขี้บ่เยี่ยวนะ มัวเมาในทรัพย์สมบัติของตั๋วเก่า จะกิ๋นก็โก๋ผลาญ จะตานก็โก๋เสี้ยง ก็เลยว่า นั่งอยู่บุนกองเงินกองทอง บ่ใจ๊เงินทองเหล่านั้นน่ะ มาสร้างความสุขหื้อกับตั๋วเอง กับใจ๋ตั๋วเองเนาะ ผลัดเปลี่ยนไปลอ เปิ้นตุ๊กข์ไร้เข็ญใจ๋ก็จ้วยเปิ้นไป เข้าวัดเข้าวา เปิ้นปกสร้างห้างแป๋งก็จ้วยไป นี่นะ อันนี้ตางพระเปิ้นเรียกว่า ลาภมัจฉริยะ ลาภมัจฉริยะนั่นเอง คือตระหนี่ในทรัพย์สินเงินทองของใจ๊ เป๋นมลทินของโสโครก นี่เด้อ ว่า เป๋นมลทินของโสโครก ทำหื้อเป๋นคนใจ๋คับแคบ ทำหื้อใจ๋คับแคบ ขาดเมตตากรุณา เอื้อเฟื้อเผื่อแผ่เน่อ ตึงบ่เอื้อเฟื้อเผื่อแผ่ บ่จ้วยเหลือใผ เปิ้นตกตุ๊กข์ได้ยาก อันนี้จะขาดบริวารญาติมิตรเน่อ ถ้าว่ามีจิตใจ๋เอื้อเฟื้อเผื่อแผ่นะ ลองกั๋นผ่อลอ ว่าครูบาอาจ๋ารย์ก็ต๋ามเต๊อะ ตี้ว่าเปิ้น โอ้ หันวัดน้อยวัดเล็ก เปิ้นบ่มีกฐินผ้าป่าก็ไปจ้วยเปิ้นก้า สังก้าอี้นะ ไปจ้วยเปิ้น เอาไปตานหื้อเปิ้น วัดเล็กวัดน้อย วัดช่วยวัดอี้นะ เปิ้นมีจิตเมตต๋า ปาญาติปาโยม บุญบารมีเฮาก็มีนักแล้ว วัดเฮาก็แป๋งแล้วนะ บ่าเดี่ยวนี้เฮาจะแป๋งวัดตี้อื่นแถมอี้นะ เปิ้นก่ำลังสร้าง ก่ำลังแป๋งวิหาร ไปจ้วยเปิ้นสร้าง โอ้ เปิ้นน่าสงสารหันใจ๋ ความตุ๊กข์ยากของเปิ้นอี้นะ ลำบากของผู้อื่น อันนี้ก็ดีไปแถมอย่าง ศรัทธา จ้วยกั๋น จึงบ่มีตี้ เปิ้นว่า บ่จ้วยเปิ้นเนี่ยเนาะ จึงบ่มีตี้ฮักและนิยมนับถือของใผอี้หว่านะ แตนตี้เขาจะมีความสุขกายสบายใจ๋ เพราะว่ามีทรัพย์สินเงินทองนักหลายนะ กลับตุ๊กข์ใจ๋เป๋นทวีคูณ โอ้ กว่านี้คนตี้บ่เอื้อเฟื้อเผื่อแผ่ดู ต๋ายแล้วมันจะได้เอาไปสักบาท บ่จ้วยเหลือเผื่อฝ่ายเปิ้น เปิ้นแป๋งโขข้ามสะพานข้ามสังฆะก็บ่จ้วยเปิ้น เปิ้นขุดน้ำบ่อก่อศาลาก็บ่ไปจ้วยเปิ้น เปิ้นแป๋งศาลาก่อห้องป่าจ๊าก็บ่ไปจ้วยเปิ้นนี่นะ เพราะคอยระวังนะ จะเป๋นห่วงทรัพย์สินไปไหนอะ คอยระวังทรัพย์สิน กั๋วจะวินาศสาบสูญว่ะ บางรายนี่เสียชีวิตนะ บางรายนี่ชีวิตวำวายต๋ายเพราะทรัพย์ ต๋ายเพราะทรัพย์สินเงินทองก็มี ทรัพย์สินเงินทองเป๋นของแลกเปลี่ยนเน่อ อี้นะ หื้อมีความสุขสบาย เอาก่ะ ร่างกายเฮา ใค่อยากกิ๋นหยัง เอา โอ้ หน้านี้เห็ดถอบลิตรเป๋น 300 ปู้น ซื้อมากิ๋นเต๊อะ สตางค์โตมีอะ เจ็บไข้ได้พยาธิก็ซื้อหยูกซื้อยาอันดีๆ ปู้น กิ๋นขนมนมเนย กิ๋นของตี้มีก๋าราคาเนาะ จ่ายไปลอ ร่างกายเฮานี่นะ อันนี้มันใจ๊จ่ายสักได้กิ๋นก็โก๋ผลาญ อันนี้ไหน หื้อความสุขสบาย ถ้าใจ๊ถูกเหตุถูกผล ใจ๊ตี้เป๋นประโยชนะ มีเงินมีทอง ถ้าใจ๊ แต่ถ้าเก็บไว้บ่ได้นะ บ่กิ๋นบ่จ่ายนะ บ่ใจ๊บ่จ่ายมันหยังสักอย่างเนี่ย ก็บ่ต่างกับก้อนหินก้อนผาว่ะ ดู แต่กั๋นเนาะ บ่ต่างกับก้อนหินก้อนผาเน่อ เปิ้นว่าอะ มีเงินทองแล้วบ่ใจ๊บ่สอย ก๋องเต่ามอนดอย ใผตึงบ่อดอ้างได้กา เปิ้นว่าเป๋นก้อนหินก้อนผาเน่อ เงินคำกำแก้วตี้บ่ใจ๊บ่สอยนะ หาราคาบ่ได้ หาความสุขบ่ได้ ผลตี้สุดท้ายแล้วก็จะต้องเอาติดตั๋วไปบ่ได้แม้แต่สลึงเดียว เนี่ย ตกเป๋นของแก้วมาลูนหมดเลย สมดังกลอนข่าวจ้อยบ้านเฮาเปิ้นบทนึ่งว่า มีเงินทองไว้ บ่ใจ๊บ่สอย ก๋องเต่ามอนดอย ใผตึงบ่อดอ้าง ว่าดู เลย เปิ้นว่าใผบ่อดอ้าง ฮ้ายเหลือคนจ๋น ทำงานกิ๋นจ้าง ยังดีกว่าคนขี้จิ แต่กั๋นเนาะ ยังดีกว่าคนขี้จิตระหนี่นี่นะ แถมบทนึ่งเปิ้นก็ว่า อันทรัพย์สินสิ่งของเงินทองเติกเต้า ต๋ายแล้วบ่ได้เอาไป บุญกุศลสร้างไว้บ่หนีไปไหน จักต๋ามตวยไปสู่ปรโลกหน้า แต่ ฉะนั้น ตางแก้ต๋ามหลักพระพุทธศาสนาเน่อ ฉะนั้นตางแก้ต๋ามหลักพระพุทธศาสนา เปิ้นว่าหาธรรมะขัดเกลาชำระล้างจิตใจ๋หื้อผ่องใสเน่อ หื้อผ่องใสเกิดสติปัญญาสว่างไสว สะอาดสว่างสงบ หื้อมีตานหรือว่าจาคะเน่อ หื้อเสสละบริจาค เป๋นต้นว่า เลี้ยงครอบครัวเนี่ย เปิ้นจึงว่าไว้ดู ถ้าเฮามีเงินมีคำนะ พระพุทธเจ้าเปิ้นจึงตรัสไว้ หื้อแบ่งออกเป๋นส่วน เป๋นส่วนเนี่ย แบ่งออกเป๋นสี่ส่วนก่อนนะ ดู นึ่ง เอาไปใจ๊หนี้เก่า ก็คือเลี้ยงป้อเลี้ยงแม่เน่อลูกเน่อ สอง เอาไปใจ๊หนี้ใหม่ ก็คือเลี้ยงลูกเลี้ยงเต้า ส่งฮ่ำส่งเฮน เนี่ย สาม เอาไปฝังดินไว้ ก็คือก๋านทำบุญสุนทานน่ะเนาะ นะ เอาไปฝังดินไว้ สี่ เอาไปขว้างลงเหว อันนี้ก็หมายความว่า เฮาก็เอาเลี้ยงครอบครัวเที่ยวกิ๋นใจ๊ แบบสะปะนะ อันตี้เอาขว้างลงเหวนี่นะ เนี่ย กิ๋นไปตานไป ศรัทธาญาติโยมตังหลาย เปิ้นมีธรรมบทนึ่งเปิ้นว่า ผู้ให้ย่อมเป็นที่รัก นี่ ผู้ให้ย่อมเป็นที่รัก เปิ้นว่าอานิสงส์แห่งก๋านหื้อตานเนี่ยมีห้าอย่างตวยกั๋นเน่อ คือ นึ่ง ผู้หื้อตานย่อมเป๋นตี้ฮักตี้ชอบของชนหมู่มาก แต่กั๋นเนาะ โอ้ ป้อเลี้ยงนะ เปิ้นชอบตานนะ เนี่ย เปิ้นตานติ๊กๆ อะ เปิ้นก็ชอบอกชอบใจ๋ สอง สัปปุรุษผู้สงบย่อมคบหาผู้ให้ทาน เนี่ย สาม กิตติศัพท์อันงามของผู้หื้อตานย่อมขจรขจายโตไป เนี่ย สี่ ผู้หื้อตานย่อมบ่ห่างเหินจากธรรมของคฤหัสถ์ เนี่ย แล้วก็ห้า ผู้หื้อตานเมื่อต๋ายไปแล้วย่อมเข้าเถิงสุคติโลกสวรรค์ นี่ เปิ้นว่านะ เปิ้นว่าบุญของผู้ให้ย่อมเจริญ เนี่ย ศรัทธา บรรดาสติ มีสติผญาปัญญา มีหูต๋าสว่างสะอาดสงบ หื้อตานคือจาคะ เสสละบริจาค เป๋นต้นว่าเลี้ยงครอบครัว เลี้ยงป้อเลี้ยงแม่ บิดามารดา บริวารญาติมิตร เสียภาษีอากรหื้อกับหลวง ทำบุญอุทิศส่วนตาน ทำบุญสุนตาน บริจาคสร้างวัดสร้างวาอาราม โฮงพยาบาล อนุเคราะห์สงเคราะห์ จ้วยเหลือเกื้อกูล คนตุ๊กข์คนยาก คนไร้เข็ญใจ๋ ก็จักเป๋น นะ บ่อเกิดแห่ง ตี้ได้ฮับความสุขนะ เฮาได้ทำอั้นก็มีความสุข ทั้งภพนี้แล้วก็ภพหน้า บุญกิริยาจะเป๋นเหมือนเงาติดต๋ามเฮาไปฉันใดก็ฉันนั้นเน่อ เนี่ย เปิ้นว่า เปิ้นว่าจากโลภะ โมหะ โทสะ เป๋นมลมลทิน หื้อฮักษาศีล ฮักษากายวาจาใจ๋ของเฮา หื้อเรียบร้อยดีงาม บ่สร้างตุ๊กข์ก่อกรรม ทำเวรหื้อกับตั๋วเองและก็ผู้อื่นสัตว์อื่น ก๋านฮักษาศีล บริจาคตาน คือบังเกิดความสุขเฮา ทั้งชาตินี้แล้วก็ชาติหน้า ทรัพย์สมบัติก็บ่ฝืดเคือง สีเลนะนิพพุติงยันติ ศีลนำมาถึงพระนิพพาน เนี่ย ศีลนำหื้อถึงพระนิพพาน เป๋นเกินบันไดขึ้นไปบังเกิดบนสวรรค์จั๊นฟ้า ภาวนาอบรมจิตใจ๋หื้อมีสมาธิปัญญาหื้อฮู้แจ้ง เรียกว่าสมถะ แล้วก็หมายความว่าสงบจากนิวรณ์ทั้งห้า มีกามฉันทะเป๋นต้น วิปัสสนาเลยเหรอ ทำหื้อเกิดปัญญาพิจารณาขันธ์ทั้งห้าว่าบ่หมั้นบ่เต่ง เกิดมาแล้วก็ต้องแก่ ต้องเจ็บป่วยเมื่อยไข้ แล้วในตี้สุดก็จะต้องต๋าย พิจารณาอย่างนี้ เปื้อตัดกิเลส ขัดเกลากิเลส ขัดเกลากิเลส แล้วก็เปรียบเหมือนเฮาได้ทำคุณงามความดีนะ มีก๋านทำคุณงามความดีนะ แล้วก็ฮักษาศีล แล้วก็สาม เจ้าก็ภาวนาเนาะ ภาวนาขจัดฟอกหื้อเฮาจิตใจ๋เฮาผ่องใสแน่ บ่หลงงมงาย ดังจี้แจ๋งแสดงมา ก็ปอสมควรแก่กาลเวลาเนาะ โอ้ ความจริงก็ธรรมมันก็ปอยาว ก็จะลุงแหมเอาไปห้อง ได้แหมเอาไปห้องเนาะ ก็ขอตุ๊ลุงก็ขออ้างอิงเอาคุณพระพุทธ พระธรรม พระสงฆ์ จงดลบันดาล มาปกป้องคุ้มครองฮักษาบรรดาสาธุชน หื้อป๊นจากภัยพิบัติ โรคภัยไข้เจ็บ อันตราย มีความสุขกายสบายใจ๋ ปรารถนาสิ่งนึ่งสิ่งใด เป๋นไปในตางตี้ชอบ ประกอบไปด้วยคุณธรรม ขอสิ่งนั้นจงพลันสำเร็จ มุ่งมาดปรารถนาทุกประก๋าน อาตมาภาพได้แสดงพระธรรมเตสนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติหยุดตี้ลงปลงไว้เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไปเน่อ ศรัทธาธรรมตุ๊อุ้ยนะ หลวงพ่อบุญปั๋น ปุญญธรรมโม วัดทุ่งโป่ง วัดแม่โป่งนะ สมมาตร วัดแม่โป่ง ตำบลแม่โป่ง อำเภอดอยสะเก็ดนะ หลวงปู่ตุ๊อุ้ยนี่ 90 ป๋ายแล้วนะ หื้อ 120 เน่อตุ๊อุ้ยเน่อ หื้อ 120 นะ เอาละ เอาปอนหื้อตุ๊อุ้ยเน่อ เอาปอนกั๋นตึงโลงตึงหลายนะ ศรัทธาเนาะ เอาปอนเน่อ จะหยอบหยั่งหื้อกำนะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทานะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาละ ตุ๊ลุงจะหยอบหยั่งกิ๋นน้ำหื้อเกินเน่อ อู้มาได้ชั่วโมงนึ่งปอดี ก็เดี๋ยวมาอู้กั๋นต่อในชั่วโมงตี้สองกั๋นต่อไป เจริญปอน ศรัทธาสาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกกำเดียวบ่ได้ น้ำก็ตึงบ่ได้กิ๋นเต๊อะ กั๊กข้าวกั๊กน้ำนะ หมอนัดว่าเนี่ย เปิ้นบ่หื้อกิ๋นหยัง ตั้งว่ามาแล้วกะ มันจะไก๋เนี่ย หลายตางเนี่ย มันได้ไปอัน โรงพยาบาลดอยหล่อ เนี่ย มันก็เป๋นธรรมดาเนาะ เฮาก็เฒ่าแก่มาก็จะต้องประสบพบเจอ เกี่ยวกับร่างก๋ายพยาธิพยำในตั๋วเฮานะ ก็เป๋นธรรมดา หันว่าเอี้ย ตุ๊ลุงจะธรรมดาน่ะ แต่นั่งรถอะไร นอนรถวิวอละสองเตื้อ ขณะนี้ต้านตังหลายเนาะ ก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง เวลาขณะนี้ ตี 4 กับ 5 นาทีอยู่ ศรัทธาเจ้าอยู่เน่อ เจ้าอยู่ ตี 4 4 โมงกับ 5 นาทีนะ ศรัทธาก็ฟังกั๋นไป พ่องก็ยังลุกมาแล้ว พ่องก็ยังหลับไหลอยู่ พ่องก็เยียะก๋านบ่หลับต๊อบแต๊บ พ่องก็มาลุกนึ่งข้าวเป่าไฟแล้ว เอ๊ะกั๋นเนาะ ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า สมกับตี้อันขี้เหล้าเปิ้นว่าหื้อ ลุกเจ๊าแล้วกิ๋นลาบดิบ ลุกขวายแล้วกิ๋นลาบโข่ เอ้ย ว่าสักเตื้อเนาะ อันจะเข้ากั๋นสักหน่อยนี่ ตุ๊ลุงก็จะเอานี่มาว่าเหมือนกั๋นเนาะ ศรัทธาเนี่ย เอาหยังตุ๊เนี่ยก็ตั้งไว้เหมือนกั๋นนะ ศรัทธานะ ตั้งไว้เหมือนกั๋น ก็เดี๋ยวจะเตสน์ธรรมอยู่โล จะเตสน์ธรรมหยังตุ๊ ก็เดี๋ยวจะเตสน์ธรรม มรดกธรรม อานิสงส์ของตานหาคุณต๋ายโล นะ ก็เดี๋ยวก็จะมีเจ้าภาพรายจื้อสักหน่อย รายจื้อเจ้าภาพสักหน่อย มรดกธรรมวันนี้นะ อานิสงส์ตานหาคุณต๋ายก็ยาวอยู่พ่องอยู่นะ ศรัทธาญาติโยม อันนั้นเดี๋ยวตุ๊ลุงจะได้ว่าธรรมก่อนกั๋นเนาะ ฮ้องหาปู่จารย์เนาะ ปู่จารย์น่ะ ปู่จารย์ใผ ป้อจ๋ารย์ ป้อจ๋ารย์หนานอ้าย แพะป่วงมาอาราธนาธรรมกำเหรอ นิพพานัง เยนะกะลัง รัมมัง เยนะกะสายัง ปะริโตตัง โนมะกัง อุติสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปนะลุงเน่อ ธรรมอานิสงส์ตานหาญาติกาวงศาปี้น้องตี้ต๋ายไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง ธัมมะเตสะนัง สัตถา สะวัตถิยัง วิหะรันโต อะรัมภะกะเถสิ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันปากั๋นเข้ามาสู่สถาน เปื้อกระตำก๋านบุญตานหยาดน้ำอุทิศพร่ำไปหายังผู้มรณะม้วยมอด ขอบุญอันนี้ไปรอดเลี้ยววาย ดังเราจักไขบอกเล่าต๋ามนักปราชญ์เจ้าหากเตสนามาบัดนี้แลนาศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ พงสำราญยังจอดอยู่ในยอดอารามนะ อันเหลืองงามบ่ผ่อนอยู่นอกบ่อนเมืองสาวัตถี พระมุนีต๋นผ่านแผ้ว ก็ผาลบแล้วยังพราหมณ์อันมาถามหื้อเป๋นเหตุ พระจึงเตสนา ยังคาถาอันนี้ว่า ยังกิญจารัมมณัง กัตวา ตาจาตนามัจฉลี ดังนี้กิละ ดังได้ยินมา ยังมีพราหมณาผู้นึ่งไส้อยู่นอกเมืองใหญ่สาวัตถี ไตรปุรีเมืองกว้าง มีจื้ออ้างว่าจานุโสณี เข้าของมีนักโสด 80 โกฏิเป๋นหมาย มีใจ๋ผายแผ่กว้าง หุมก่อสร้างตางตาน คือหื้อภิกขาหารใส่บาตรแก่เจ้าศีลสะอาดบุญมาก ตานแก่คนยากเข็ญใจ๋ คนยากไร้อนาถา ตังญาติกาป้อแม่มิตรเกี่ยวแก่สหาย อันจุติต๋ายไปสู่โลกหน้า ละคาบกว่าเป๋นผี อันเศรษฐีผู้ใหญ่มีใจ๋ใฝ่กะเนงหา ยังหมู่วงศาปี้น้อง อันต๋ายจากห้องเมืองคนก็มีหั้นแลนา เอตัมปันนะ รัตติง ยังมีในคืนนึ่งไส้ พราหมณ์ผู้ใหญ่บุญนานอนไสยามาม้อย ในปราสาทซอยใสสี ยามระวายตรีค่อนรุ่ง ต้านพราหมณ์ก็มากึ๊ดคุงไปมากะเนงหา พับแผ่ยังป้อแม่ญาติกา อันมรณาต๋ายจากลาลาพรากเป๋นผี ว่าพ่องก็ได้กระตำดีไว้ก่อน เตี้ยงบ่ห่อนถอยจ๊า กันว่าเขาพรากหน้าต๋ายไป ย่อมจักได้ไปเกิดจั๊นฟ้าเลิศปายบนนะ ป้องกระตำต๋นบ่ดี เป๋นมิจฉาทิฏฐิใจ๋หยาบ มักกระตำบาปเหลือหลาย กันว่าเขาต๋ายมวยม้าง อันว่าบาปอันเขาได้สร้าง ก็จักส่งอยู่หื้อได้เมือสู่อบาย จักมีอันใดหมายจะหมายจ้วยกำ หื้อได้ล่วงล้ำตางผ่านเล่า หื้อต้านไปหายังสรรพสัตตาน้อยใหญ่ จักรอดได้ไขว่สันดาย หื้อต้านไปหลายหลาก ลือบุญนั้นหากสูญหาย ต้านหื้อแก่คนต๋ายนั้นไส้ เขาจักได้หรือจา พราหมณ์ก็มาสังก๋าในใจ๋กั๋น อาทิตย์ใสแจ้งส่องไปต๋ามจ่องโลกา พราหมณ์ก็มาจ๋าบอกกล่าวไขขันข่าวปันหมาย คนญิงจายข้าใจ๊หาดอกไม้ดวงบานนะ พร้อมตังภิกขาหารข้าวน้ำวัตถุพร่ำปัจจัย แล้วก็ปากั๋นไปมวลหมู่เข้าไปสู่วิหาร ตี้พระทรงญาณยังจอด ก็ไหว้พระต๋นยอดสามตี้ แล้วถามพระมุนีต๋นยอดซอย ด้วยกำจื้นจ้อยปิยาว่า ภันเต ภควา ข้าแด่พระพุทธเจ้า ข้านี้เล่าก็มาสังกา ว่าสัพเพสัตตามวลหมู่อันต๋ายไปสู่โลกหน้า จุมปู่ปาวงศา กระตำบุญไปหาผู้ม้วยมอด บุญจักรอดสันใด หรือต้านไปนั้นเล่า ได้สูญเปล่าดอมดาย บุญนั้นหายกว่าจ้อย ขอพระยอดซอยบุญนาเตสนากล่าวแก้ หื้อหายแก่สงสัยแด่เต๊อะ อัตถะโข ภควา เตสัง วจนัง สุตวา ในกาละนั้นไส้ พระตี้ไหว้ต๋นงาม กันว่าพราหมณ์ผู้เฒ่ามาต้านเล่า ปุจฉาพระเต พระสัตถาต๋นผ่องผ่านแผ้ว ก็มาไขขะอุบแก้วเตสนากล่าวเป๋นคาถาว่า อัฏฐาสิเม อากาสิเม ญาติมิตตาสขะจะเม เปตานัง ทักขิณัง ตัจจา ปุพเพ กตมนุสสารัง ดังนี้ ดูราต้านพราหมณ์ผู้ใหญ่ มีใจ๋ใฝ่คะนิงหา ยังญาติกาปี้น้อง อันต๋ายจากห้องเมืองคนนะ บุญกุศลหลายแล อันป้อแม่ญาติกาตานไปหาผู้ต๋าย จักผันผายไปรอด ผู้ม้วยมอดมรณา ต้องกติกาสามสิ่ง จึงอุดมยิ่งกุศล คือตานหื้อแก่ต๋นหน่อเนา ภิกขุเจ้าผู้มีเปียร กับตังสามเณรใหญ่น้อย ตี้มีศีลจ๋องฮอยบ่หนี ตานแล้วยินดีหลายแล อุทิศแผ่ไปหาผู้ต๋าย บุญตังหลายก็จักได้ไปรอดไปจุจอดผันผาย กันว่าผู้ต๋ายฮู้แล้ว ก็มีใจ๋ผ่องแผ้วโมทนาบุญ บ่ไกลกาหลีกลี้หายไปตี้ตางใด เตี้ยงจักได้ไปโยกย้ายออกจากค่ายตี้ผาน ปารมีญาณล้ำเลิศ จักได้ไปเกิดจั๊นฟ้า บุญแก่กล้านำไป ก็จักได้ไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์นั้นแลนา สัพเพเปตา อันว่าเปรตนานามวลหมู่ ยามเมื่อเขาอยู่เมืองคน กระทำต๋นบ่ดี กายกรรมมีบ่จอบ วจีกรรมด่าตอบ ล่วงร้าย มโนกรรมร้าย ใจ๋หยาบบ่สุภาพต๋ามธรรม บ่มีศีลจ๋ำกับต๋น บุญกุศลน้อยใหญ่บ่หอนได้ กระทำเตียวตางดำจะใจ๋ ก็จักได้ไปสู่เสวยกรรมอยู่ต๋ามมี กรรมเวรนี้เสี้ยงขาด บุญกุศลจึงจักมาปาดตอดตำ ก็จักได้นำคืนสู่ในตี้อยู่สถาน ได้สำราญจื้นจ้อย ต๋าบอดต่ำก้อย เครื่องขีของได้มีมวลหมู่ อันมีอยู่โลกา คนมรณากล้าพราก ก็บ่อาจจักลากต๋ามตวยไป เว้นไว้แต่โมทนาไม้หยาดน้ำ กันบุญเขามีมากล้ำเหลือหลาย ก็จักได้ผันผายไปเกิดจั๊นฟ้าเลิศปายบนนะ หรือว่านำเอาต๋นไปสู่ในตี้อยู่เนรปาน ดังนิทานกล่าวจี้มีดังนี้ ดาฟังบัดนี้แด่เตอ อทิเตกาเล ในกาละแต่ก่อนนับบ่ผ่อนแสนปี๋ มีกหบดีผู้นึ่งไส้ บ้านอยู่ใก้เมืองราชคฤห์ปุรี กหบดีผู้นี้เล่า ก็มีลูกเต้าจายเดียวใจ๋ มันเหลียวกล้าหยาบ มักกระทำบาปเหลือหลาย ก๋านว่ามันต๋ายเจียรจากลาระพราก เป๋นผีกรรมบ่ดีสร้างไว้ ก็ไปตกเอาไหม้ในอบาย ก็มาเป๋นตุ๊กข์หลายไหม้มาด บ่อยู่บ่ขาดนำนา ส่วนปิต๋าป้อเจ้า ก็มายินโศกเศร้าอาลัย น้ำต๋าไหลอาบย้อย ย้อนว่าฮักลูกน้อยปุตตาอยู่ ต่อมาวันนึ่งเล่า ความโศกเศร้าหาหมายหาย ก็มาขงขวายตกแต่งยังเครื่องปิ่มแปงไตยตาน อัฐบริขารเครื่องอาด แล้วอาราธนา พระมหาสารีบุตรหน่อเนา กับตังภิกขุเจ้าตังหลาย แล้วก็มาถวายข้าวน้ำวัตถุพร่ำต๋ามมี แล้วอุทิศบุญศรีไปหายังสรรพสัตตามวลหมู่อันสถิตอยู่ทั่วหน้า กู้แหล่งละสถาน แล้วก็มาส่วนบุญตานไปหายังปุตตาลูกเต้าก็มีหั้นแลนา อัฏฐะ ในกาละนั้นไซร้ ก็ยังมีเตปะไท้ต๋นผู้นึ่ง อายุเขาดับขันธ์ผ่อผิวพรรณตั๋วเก่า ดูหม่นเศร้าเสียสีสันยามมี ก็ฮู้ใค่ว่าจักใก้ไกลกล้ามรณะกล้อยกลาด จีวิตขาดต๋ายไป จึงเลี้ยวไหว้ก้มเกล้าขาบไหว้เล่าวันตา ในกาละนั้นนากหบดี ได้แผ่บุญศรีไปหายังสัพเพสัตตามวลหมู่ถ้วนหน้ากู้ตั๋วต๋น บุญกุศลสุดยอดก็ได้ไปรอดเตปะไท้ลวดยั้งไว้บ่ต๋าย แล้วกลับก๋ายจมจื้นปีติตื่นมนัสสา ก็ไขวาจาโมทนาว่าสาธุ สาธุ สาธุสามตี้ กุศลมีผ่องแผ้ว กันว่ากาคาดแคล้วพายพลัน บ่ดับขันธ์กล้าพรากจีวิตจากเสียต๋น ด้วยบุญกุศลนั้นไซร้ เตปะไท้บุญนำก็ได้นำเอาข่าวไปบอกข่าวไขขาน เอาบุญตานตังหลายไปกฎหมายกล่าวอู้ หื้อลูกกหบดีฮู้ต๋ามลายแลนา โสตังสัตวา ในกาละบัดนั้นไซร้ กันว่าเตปะไท้บุญนาไขกิริยาบอกกล่าว เพศต๋นนั้นได้ฟังข่าวกิริยาก็กล่าวกำโมทนาโอกาส เพศต๋นนั้นก็มาก้อยคลาดจากอบาย ได้กลับก๋ายไปเกิดในจั๊นฟ้าเลิศเมืองสวรรค์ก็มีหั้นแลนา อะยัญจะ โข ทักขิณา ทินนา สังคัมหิ สุปะติฏฐิตา ทีฆะรัตตัง หิตายะ สะทานะโส อุปะกัปปะติ ดูราต้านพราหมณ์ผู้ใหญ่ มีใจ๋ใฝ่คุณายังหมู่วงศา ป้อแม่มิตรแก้วแก่สหายคาม อันอนิจจกรรมลาพราก ใค่หื้อเขาได้ป๊นจากตี้ผาน จุ่งมีใจ๋จื้นเจยบานเลื่อมใส ตกแต่งยังปัจจัยตังสี่ แป๋งใจ๋คลี่เจยบาน นำมีอาหารข้าวน้ำวัตถุพร่ำนานา แล้วก็นำมายอถวายภิกขุตังหลายน้อยใหญ่ โดยต๋ามใจ๋ใฝ่ศรัทธา แล้วอุทิศบุญไปหาผู้ต๋าย เป๋นกุณหลายมากกว้างบ่อาจอ้าง ใค่จะใค่ก็บ่มีสิ่งใดเปียบได้แลนา เมื่อนั้นพราหมณ์ผู้ใหญ่ผู้เฒ่า ฟังพราหมณ์ ฟังพระเจ้าไขจ๋าแก้ปัญหาหลาย แลก็หายแก่สังกา โสมนัสสาจมจื้น ปีติตื่นเจยบาน ก็นมัสการก้มเกล้าลาพระพุทธเจ้าคืนสู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา บัดนี้นา หมายมีศรัทธาหมู่เฮาเจ้าข้าตังหลาย ก็มีจิตเจตนาดีมากกว้าง มาปากั๋นก่อสร้างตางบุญ เปื้อจักอุทิศหนุนไปหาผู้ต๋าย ลอนว่าได้วางจิตใจ๋อารมณ์อาลัยไปบ่จ้าง ได้ไปตกต้องหว่างจตุรอบาย ได้ตกตุ๊กข์หลายไม่เอา ก็ขอผละบุญอันนี้เล่า จงไปยกพราก ย้ายพรากหื้อได้ป๊นจากตางตี้ผาน ได้สุขสำราญล้ำเลิศปา หื้อเมือเกิดเมืองสวรรค์ หรือผละบุญตันต๋นผู้ต๋ายมีมาก ได้ไปเสวยสุขอยู่ในภาคเมืองบน ก็ขอบุญกุศลนี้เล่าไปเติมเข้าจูหนุนได้ หื้อได้สุขปันปูนเลิศแล้ว ในเวียงแก้วยอดมหาเนรปาน บ่อย่าจะแลนา นิฏฐิตากิริยาอันกล่าวยัง ธรรมอานิสงส์ก๋านกระตำบุญไปหาผู้ล่วงลับดับขันธ์ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย ธรรมอานิสงส์ ทำบุญตานไปหาคนตี้เปิ้นมรณะกาตไปเนาะ ตี้เปิ้นได้ล่วงลับดับขันธ์ต๋ายไปสู่ปรโลกไปหน้านะ เป๋นมรดกธรรมเน่อ เอามาเตสน์หื้อศรัทธาฮับกั๋นไปหมดแล้วก้า ก็มีเจ้าภาพเน่อ วันนั้นก็ไปจ้วยงานตี้วัดต้นผึ้งหนองหล่องเนาะ งานสรงน้ำพระธาตุ ก็มีป้อบุญปั๋น แม่อำพร กันทะมี ฮอมกั๋นเตตุ๊ลุงนึ่งซองเน่อ ขอบคุณหลายๆ แล้วก็นี่รวมกั๋นหมดเนาะ ตึงผักไม้ไส้เครือพ่องก้านี่ ศรัทธาตี้เปิ้นมาฟังน้ำฟังธรรม ซาข้าวจังหัน อุบาสกอุบาสิกาของวัดต้นผึ้ง อันมีป้อศรีลา แม่บุญศรี สร้างเล็ง พร้อมกับญาติปี้น้องตึงหมู่บ้าน บ้านโหลงก็ดี บ้านไหล่ลี้ก็ดี บ้านแพะไต่ก็ดี ต้นผึ้งก็ดี รวมกั๋นมาแถมนึ่งซองเน่อ แล้วก็มีนายทุนนางจันทร์บาน เครือวัน แน่ พร้อมครอบครัว บ้านวังสะแกงปู้นเน่อนี่นะ วังสะแกง แล้วก็แม่จันตา ก้อนตา ปี้น้องวังสะแกงนึ่งซอง อันนี้ก็ไม่มี อันนี้เปิ้นมาฮอมผายดู ป้อบุญธรรม แม่ชวนพิษ วงศายะ เปิ้นมาทำบุญตี้วัดต้นผึ้งเหมือนกั๋น เปิ้นอยู่บ้านห้วยสะแหลปู้นเนาะ อุทิศบุญกุศลตานธรรมไปหาป้ออุ๊ยติ๊บ แม่อุ๊ยตา นะ แล้วก็ดาบตำรวจประพันธ์ วงศายะเน่อ ตี้ล่วงลับดับขันธ์ไป แล้วก็มีแม่กิ่งทอง อินแก้ว อุทิศบุญกุศลตานไปหื้อป้อมี แม่สุขแก้ว ห้วยสะแหล ตวย แล้วก็ป้อประเสริฐ แม่แสง กันทิวงศ์ บ้านตาลุก ตาลุกนี่นะ ตาลุกบ้านสันนี่กั๋นเนาะ หมู่ 4 ฮอมบุญมาแถม 100 บาทนะ แล้วก็มีศรัทธาป้อกั๋นเตสน์ อันนี้หมายมีแม่ฟองคำ จินายะ เนี่ย และป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย ตานไปหาป้อน้อยปัน แม่อุ๊ยเงิน จินาอิ แล้วก็ป้อศรีเองกั๋นเนาะ แม่สอน ขาวเตี้ย ก็เจ้ากรรมนายเวรตวยนะ อันนี้อันไปลำปางวันนั้นก็อันมีศรัทธาเปิ้นมาโฮมทำบุญว่า ฮอมกู้ต๋นกู้องค์เน่อนี่นะ อันมีแม่ทองเครือ ชัยกันทา ชัยคันธานี่นะเนาะ นายสุรชาติ นางวาสนา อู่ป้อ ถวายตานหื้อกับพระสมุห์ชัยวัฒน์ นาคเสโน ดู งานหล่อเตนวันตี้ 20 นี่นะ แล้วเปิ้นมาก่อนเนาะ เปิ้นอยู่บ้านนาบอน อำเภอเสริมงามเน่อ ถ้าได้ฟังอยู่จ้ะ เพราะว่าฟังเป๋นประจ๋ำเลยลูกเจ้า แล้ววานี่ปอเปิดเพลงนำรายก๋านแล้วดอก ว่าเขามานี่ โอ้ เป๋นว่าใผ เป๋นว่าแม่จันสม มณีจักรว่ะ แม่จันสม มณีจักรนี่ ปู้นหลังกาดแม่สาว ปู้นพร้อมลูกหลาน เปิ้นมานี่ ลูกบ่าวเปิ้นขับรถมา ลูกใป๊ก็มานะ เปิ้นก็มาทำบุญ ได้อู้กั๋นหน่อยเดียว บ่ได้นั่งอู้อะ ปันปอนก็จุเอา เพราะว่าเปิดเพลงนำรายก๋านแล้วเนาะ แลงวานี่แตนต้านพระครูลอ วันปุ๊ดวานะ บ่าย 3 อะ ต้านพระครูเปิ้นไปสวดพุทธมนต์นะ ตี้ อบต. อีกอะ ก็ทำบุญเน่อ ขอบคุณเน่อ อันนี้ก็แม่หลังกาดแม่สาว แม่จันสม มณีจักร เปิ้นก็สบายแล้วดู ขี่รถเครื่องบ่ได้เติมได้เนาะ แต่เจ้านี้เปิ้นบ่ได้ยินเนาะ เปิ้นได้เปิดไปละ เปิ้นฟัง 7 โมงเหมือนกั๋น 7 โมงเกิ่งเหมือนกั๋นเปิ้นออก เอาปอนนี่ก่อนเน่อ ศรัทธาเอาปอนด้วยกั๋นก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ฟังน้ำฟังธรรมกั๋นไป จบกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย จบกั๋นไปแล้ว พูกตุ๊ลุงก็จะเซาะมาแถม เอาธรรมมาเตสน์มาบรรยายหื้อศรัทธาได้ฟังกั๋นเอกอะ หื้อได้ฟังกั๋น พูกก็เป๋นวันตี้ 19 ก็เดี๋ยวก็จะได้ประกาศข่าวสารงานบุญ เอาคติธรรมนี่มากำก่อนเนาะ อันนี้ตั้งไว้แล้วนะ อาจจะมีโฆษณาผ่อเน่อศรัทธาเน่อ ต้องฟังผ่อเนาะ คติธรรมของหลวงปู่เหมือนกั๋นเน่อ ของตุ๊อุ้ยเหมือนกั๋นเน่อ ตุ๊อุ้ยบุญปันนะ ลองฟังผ่อดู ลูกฮักนี่ก็จะมีอยู่สองอย่างนะ อภิชาตบุตรนี่เป๋นเก๊า ก็คือลูกตี้ดีเสมอป้อแม่ก็หื้อได้ อนุชาตบุตรนี่เป๋นคนตี้สอง ก็เป๋นอันดับตี้สอง ตังสองนี่เป๋นลูกแก้วลูกกุนกับป้อกับแม่เน่อ นะ เลี้ยงใหญ่หน้ากาบ้านก็ตอบแตนคุณปิตามารดา ใหญ่หน้ากาบ้านมาก็ไปฮับจ้างอ่างบ่ายก้านี่ เอามาจุนเจือหื้อป้อหื้อแม่ เวลาเปิ้นเจ็บไข้ได้พยาธิก็บีบแข้งบีบขาในธรรมนะ บีบหัวเข่า เซาะหาปัจจัยมาเล้ามาลุม มาเซาะหายุกหายามาหื้อเปิ้น หรือว่าไปโฮงสุงโฮงยุกโฮงยา ลูกเต้าแต่ก่อนเปิ้นหลายเนาะ ศรัทธาญาติโยม เปิ้นจะมียาคุมหยังลูก เปิ้นเขิกมีลูกกั๋นหลาย บางพ่องมีเป๋นโหลปู้นนา ศรัทธาเนาะ อย่างตุ๊ลุงเขานี่มีแปดอะ มีแปดคนอะ ป้อจายสี่ แม่ญิงสี่ ตุ๊ลุงเป๋นคนตี้ห้า มันฮ้ายเหลือเปิ้นหน่อย อี่ป้อก็เลยส่งเข้าวัด เลยอยู่กับวัด เฝ้าพระเจ้าเนาะ เนี่ย ศรัทธา เมื่อก่อนนี่ลูกเปิ้นนักเปิ้นหลายนะ เนาะ บัดเดี๋ยวนี้ลูกคนสองคนนี่เลี้ยงบ่ใค่แป้เนาะ ลูกเมื่อก่อนกับลูกเดี๋ยวมันจะเหมือนกั๋น ศรัทธาญาติโยมตังหลาย เฮาไปผ่อตังห้วยตังดอย ตังปู้นก่อนนี่อย่างเฮาอั้นเนาะนะ เปิ้นก็มีลูกนักลูกหลายกะ ศรัทธา แล้วก็ลูกนักลูกหลายก็ดูตางเลิกเนาะ คนตี้มันโหมันดีหน่อย เปิ้นก็ส่งไปฮ่ำไปเฮน ได้เป๋นใหญ่เป๋นโต อันตี้มันลึกก็ส่งเข้าวัด ส่งไปวัดเนี่ยเนาะ อย่างตุ๊ลุงทองว่าได้ เนี่ย ศรัทธาญาติโยมตังหลาย ลูกตี้มันจะฮู้บุญฮู้คุณก็คือ อภิชาตบุตร อนุชาตบุตรนี่นะ ศรัทธาเนาะ เป๋นลูกตี้ดีเนาะ ถ้าว่าลูกตี้มันฮู้บุญฮู้คุณ เป๋นลูกต่ำซ้า ซ้าเลวซาม เปิ้นว่าเนรคุณนี่นะ อวชาตบุตรนะ อันนี้มันลูกฮ้าย มันตึงเอาก๋านเอางานไป คบหมู่คบแว่น ด่าป้อตี๋แม่มีสัปปะเนาะ แล้วเดี๋ยวนี้เป๋นอั้นนะ ศรัทธาญาติโยม มีหันเติมก่อนนี่ ตุ๊ลุงหันในข่าวกะ หมอนั่นนี่มันเหียรถเคิงอะ รถเคิงมันหักรถนะ ป้อมันเช็คกุนเนี่ย เตะป้อหมดเลย มันหักป้อ หักลูกเหลือป้อกั๋นน่ะ หักรถเหลือป้อกั๋นน่ะ ศรัทธา มันเดี๋ยวนี้มันมีนะ ศรัทธาญาติโยมเนาะ ก่อนนี่ โอ้โธ่ อย่างตี้อันเปิ้นเล่าหื้อฟังอะ ข้าวนี่กั๋น ถ้าว่าป้อแม่มาเจิมก่อน บ่ได้กิ๋นดูนะ ต้องป้อต้องแม่เจิมก่อน อย่างวัดเนี่ยก็มาเนี่ย วัดพระธาตุดอยน้อยนะ กั๋นหลวงพ่อมากั๋น ได้ปฏิสังขโยกา ปฏิสังขโย แล้วก็ต้องหื้อเปิ้นเจิมก่อน ตุ๊ลุงนี่ ปุถุกรรม กำข้าวนี่ ปุถุ มือปัวปอนี่ใค่เอานะ ใค่เอาเข้านะ ก็เปิ้นเจิมมาก่อน ก็นี่ไห้ นี่ฮักดังพอกั๋น ฮักดังพอกั๋นนี่เก้ายก กิ๋นข้าวลำนี่ หลวงพ่อไปกิ๋นข้าวมันจะหลายนะ แต่ตุ๊ลุงกิ๋นข้าวลำ อันนี้เนาะ ศรัทธา ลูกใผตี้มีกุณมีแก้ว เป๋นแก้วเป๋นกุณนี่ก็ถือว่าเป๋นบุญเนาะ ใผตี้มีลูกนักลูกหลาย แต่ปึง เมื่อก่อนนี่เปิ้นมีนะ ก็แม่ดีเด่น ป้อดีเด่น เลี้ยงลูกเลี้ยงเต้ามา ได้กิ๋นบ่ากิ๋นแฮง ได้เป๋นเข้าฮับราชก๋านนักนี่นะ เปิ้นส่งเข้าโด ส่งเข้าไปตังในโฮ่ในวังอะ เป๋นแม่ดีเด่นนี่นะ มีนะ ศรัทธาเนาะ เดี๋ยวนี้จะมี มีหมดเนาะ เลี้ยงลูกโดยลำแข้งของตั๋วเก่านี่นะ เลี้ยงลูกเลี้ยงเต้า อันนี้ก็เตสน์ธรรมเอามาเล่าสู่จู้กั๋นฟัง ถือว่าวันนี้วันพระวันศีล ในน้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้านะ หื้อศรัทธาได้ฟังกั๋น อันนี้แถมเลิงเนาะ ศรัทธา ปอเวลาอยู่นะ เนาะ ศรัทธาเนาะ ก็เอานี่ เอานิทานเก่ามาเล่าใหม่เนาะ มาปัดฝุ่นเตื้อ ก็แม่หลวงก็วันนั้นหลับไปอะ ตั๋วเอ้ย อันมันเล่า ต๋อนนั้นมันเล่าต๋อนนั้นคืนเนาะ เตื้อแม่หลวงป้อหลวงเขาบ่ได้ยินถี่ เอ้า ถ้าฮู้แล้วก็ฟังเพิ่มเติมนะเนาะ เพิ่มเติมปัญญา เป๋นนิทานเก่าเล่ามาเมินน่ะนะ เปิ้นว่ายังมีเจ้าพญา พญาเจ้าเมืองต๋นนึ่งนะ เป๋นคนตี้มีคุณ เป๋นคนขี้โขดขี้เกียจ หุนหันพลันแล่น ทำอะหยังไปก็บ่พิจารณาอยู่นะ เปิ้นเลี้ยงนกเขา นกแก้ว นกแขกเต้าไว้ตั๋วนึ่งน่ะนะ เลี้ยงนกไว้ เอาไปหัดปากหัดจ๋า จ๋นนกแก้วตั๋วนั้นน่ะ อู้จ๋าได้คล่อง อู้จ๋าได้คล่องแคล่วเนาะ มันก็หนีเข้าป่าไปหิมพานต์ว่ะนะ นกแขกเต้าตั๋วนั้นน่ะ หนีเข้าไปป่าในป่าหิมพานต์ แล้วมันฮู้เนาะว่า มันก็ไปกาบเอาโมง ไปกาบเอาโมงมากิ๋นว่ะ จากนั้น เปิ้นว่าโมงนี่เป๋นโมงวิเศษ กิ๋นแล้วแก่แล้วก็จะก๋ายเป๋นหนุ่มอะ โอ้ย ก็ได้สักแก่นเนาะ มันคือตั๋วปลอมด้วยนะ มันก็เอามาหื้อเจ้าพญานะ พญาเจ้าเมืองกิ๋นให้หน่อยนึ่งนี่นะ มันเอามาหื้อพญาเจ้าเมืองกิ๋นให้หน่อยนึ่งแล้ว ว่าบ่าโมงลูกนี่นะ กิ๋นแก่แล้วก็ก๋ายเป๋นหนุ่มไว้นะ แต่พญาเจ้าเมืองยังบ่กิ๋นเลยก้าเนาะ ต๋อนนั้นนะ พญาเจ้าเมืองก็มีความยินดี ก็เอาไปปลูกไว้ มันเอาข้าวมันมาอยู่เนาะ มันเอาข้าวมันมาปลูก เอามาหื้อพญาเจ้าเมือง โมงนี้โมงจากป่าไม้หิมพานต์ มันเป๋นโมงวิเศษ กั๋นไปกิ๋นแล้วแก่แล้วก๋ายเป๋นหนุ่ม เหมือนกับงูหลอกคาบได้นี่นะ เอามาปลูกไว้ เถิงเวลาใหญ่มาแล้วเนาะ ก็ก๋ายเป๋นหน่วยเป๋นผล มันจอละเป๋นผลเป๋นหน่วยมาแล้วนะ ถ้ามีผลสุกลงมา มันก็หล่นตกดินว่ะนะ หล่นตกดิน ปรากฏว่างูเห่าปาก แม่หลวงฮู้จักอะ งูเห่าปากอะ งูจงอางเนี่ยเนาะ มีงูเห่าตั๋วนึ่งมากิ๋นว่ะ งูเห่าตั๋วนึ่งออกมาจากจอมปลวก มันมาหันโมง มันก็แอบไปลักกิ๋นนิดนึ่งว่ะ หน่อยนึ่ง แล้วมันก็คายทิ้ง คายทิ้ง คายทิ้งไว้ตี้นั้น แล้วก็ยังมีคนผู้นึ่งเนาะ คนผู้นึ่งหัน ก็อู้ ก็พูดว่าจักกิ๋น จะกิ๋นบ่าโมง จะก๋ายเป๋นคนหนุ่มอะนะ ปรากฏว่ามันก็กิ๋น มันกิ๋นในขณะตี้ว่ามันมีพิษงูมันอยู่ในหั้นน่ะเนาะ คนนั้นกิ๋นแล้วก็ต๋ายก่ะนะ ปรากฏว่าป้อจายหนุ่มนั้นน่ะ มันก็ฮู้ว่าโมงนี่เป๋นโมงวิเศษนะ ฮู้กั๋นตั๋วบ้านตั๋วเมือง มันเป๋นโมงวิเศษ กิ๋นแล้วจะก๋ายเป๋นหนุ่ม แล้วมันมากิ๋นขี้ซากงูกับหมู่เนาะ กิ๋นแล้วปรากฏว่าป้อจายคนนั้นก็เลยต๋ายไปว่ะเนี่ย พญาเจ้าเมืองหันดังนั้นแล้วก็ โอ้ โมงนี่เป๋นโมงกิ๋นแล้วต๋ายแล้วนี่นะ เจ้าพญาก็บ่พิจารณาหยังสักอย่าง มีความโขดไหม้ ฮ้อนในจิตในใจ๋ ก็เลยไปกำคอนกแขกเต้าฆ่าต๋ายว่า นั่น นกแขกเต้านั้นก็เลยต๋ายไปโดยตี้บ่ฮู้สาเหตุ บ่ฮู้สาเหตุตี้อัน ตี้พญาเจ้าเมืองนั่นนะ มันหันคนกิ๋นแล้วต๋าย ก็มันต๋ายกับพิษงูนะ จากนั้นต่อมาภายหลังเนาะ ยังมีคนเฒ่าสองผัวเมีย มีความผิดกั๋น แล้วทะเลาะวิวาทกั๋นเนี่ย ปุโธ่ สองเฒ่านี่นะ มันเป๋นผัวเผตเมียยักษ์ บ่ใจ้ผัวแก้วเมียแสง ด่ากั๋นทอกั๋นตึงวัน มันทะเลาะวิวาทกั๋นว่า สองเฒ่านั่นนะ สองเฒ่านั้นทะเลาะกั๋น ปรากฏว่าเฒ่าแม่ญิงนั้น ผู้เป๋นเมียนั้นก็โขดไหม้หนี กูอยู่ตึงบ่ได้แล้ว อี้แล้วกูจะไปกิ๋นโมงก็ต๋ายแล้วไอ้นะ เปิ้นฮู้ว่าโมงต๋าย กิ๋นแล้วต๋าย มันข่าวมันแพร่สะพัดโด มันจะกิ๋นแล้วหนุ่มเนี่ย มันปิ๊ดแต่หมอนั้นมากิ๋นขี้สางูแล้วมันต๋ายมันนะกะ แล้วเปิ้นก็ล่ำลือกั๋นว่าโมงนี่กิ๋นแล้วต๋าย เนี่ย พญาเจ้าเมืองก็จึงว่าได้ฆ่านกแขกเต้าเนี่ย เพราะว่ามีความหันผิด จักไปกิ๋นมะโมงหื้อมันต๋ายด้วยกะ คนเฒ่าแม่ญิงนั่นก็ตางยางตางยางมากะเนาะ เนี่ย บอก็กิ๋นโมงหื้อแก่นเนี่ยกะ ก็กิ๋นโมงนั้นแล้วก็ก๋ายว่าเป๋นสาวขึ้นมางามนักแล้วอะ นั่น คนเฒ่านั้นก็คล้ายๆ ก็ย้อนยุคอะเนาะ อย่างนั้นนะ มันก็เลอะๆๆ หัวดำ หัวขาวก๋ายเป๋นดำเลยกะ หน้าเต่งต๋าเต่งมา บ่เป๋นสาวงามนักแล คนแก่ผู้เป๋นผัวนั้น เฮ้ย อย่าเฒ่ามันไปไหนนะ เซาะหาก็ร้อยนะ ตางยางตางยางมาเซาะหาเมียมันนะ เตียวลุงมาลุงเฮินมาก็มาตี้เก๊าโมง มาผ่อตี้เก๊าโมงแล้วน่ะ ปรากฏว่าไปหาตี้ไหนก็บ่เจอ บ่เจอ แล้วไปหันแม่ญิงสาวคนนึ่งว่างาม ไปไหนมาอ้าย อีหล่านั้นก็ฮ้องนะ อันอีหล่า หึงหันคนเฒ่าเหรอ คนเฒ่ามันก๋ายมานี่ คนเฒ่านะ นี่นะ แม่ยายแก่นั้นก็คือว่า ก็อันตี้เป๋นสาวนั้นก็บอกว่า ก็คนแก่นี่ก็คือข้านี่แหละ เอ้ยกะ เอายังบ่ได้บอกเตอ อีหล่านี่มันบอกเตอ คนเฒ่าปอจายมีความโขดยิ่งนักเน่อ ก็เลยไปตี้เก๊าไม้มะโมง แต่กิ๋นมะโมงต๋ายนะบ่ คนเฒ่าปอจายนะ เก็บโมงมากิ๋นก็เก็บมากิ๋น ด้วยความโขดยิ่งนักติ๋มตี๋ เลยเก็บโมงมาจะกิ๋นหื้อมันต๋ายเอ้ยกะ ก็เลยก๋ายเป๋นหนุ่มงามยิ่งกว่าเดิมว่าหั้น ก็ได้สักแก่นนะ เอามาหื้ออันลุงหนานนะ แล้วก็กลับก๋ายมาเป๋นผัวเมียกั๋นต๋ามเดิมว่าหั้น ลอกขาบแล้วโด อันนี้ก็หมายความว่าอายุ 80 เนาะ เหลือ 18 ก็ได้ลุงหนาน ในกาลต่อมาภายหลังพญาเจ้าเมืองนั้นก็ฮู้สึกว่า ได้ยินข่าวว่า เอ้ย สองผัวเมียเฒ่าแก่นะ กิ๋นแล้วก๋ายเป๋นหนุ่มนั้นน่ะ มีจริง จึงฮ้องมาเข้าเฝ้าโด เข้ามาในวัง เลยถามไปถามมา สองเฒ่าผัวเมียนั้นก็ เดี๋ยวนี้เป๋นบ่าวเป๋นสาวแล้ว ก็บอกว่ากิ๋นมะโมงแล้วบ่ต๋ายเน่อ แล้วก็ก๋ายเป๋นหนุ่มเป๋นสาวมาดังเดิมว่ะ เนี่ย ก่อนตี้พญาเจ้าเมืองจะฆ่านกนั้นก็ โอ้ หุนหันพลันแล่นไปหน่อยนึ่งเนาะ พญาเจ้าเมืองก็ฮู้สึกเศร้าโศกเสียใจ๋ในก๋านตี้ว่าก๋านกระทำในมีความโขดกล้า มานะสะหาวได้ฆ่านกตี้เปิ้นมีบุญคุณ เอาโมงมาหื้อแต๊ๆ อี้นะ ก็เลยเสี้ยงใจ๋นะ เลยว่าเสียดายนกนั้นก็เลยเศร้าใจ๋ไป เรื่องนี้ก็จบลงไปซะนะ มันบ่ยาว มันก็เกยเล่าอะไรเนาะ จบลงไป เรื่องนี้ก็บ่ยาว เกยเล่ามาละ มาปัดฝุ่นใหม่ คนเฒ่ากิ๋นแล้วหนุ่ม อี้ก็มีเต๊อะ โอ้ ต่อไปก็ขอประกาศข่าวสารงานบุญกั๋นเน่อ เวลาก็หนีบมาแล้ว ศรัทธาญาติโยมตังหลายเหย ประกาศข่าวสารงานบุญเนาะ วันพุธนี้แล้วเน่อ วันตี้ 19 นะ วันตี้ 19 พร่ำว่าเป๋นวันมงคลแถมวันนึ่ง คือว่าจะมีก๋านทำบุญครบรอบอายุ 60 ปี๋ห้ารอบ ของป้ออาจ๋ารย์ป้อหนานอินสม เตปินเน่อ ด็อกเตอร์นะ ปี้หนานเจ็ดสี เปิ้นเป๋นมัคนายกของวัดเจ็ดลินเน่อ วัดเจ็ดลิน ปี้หนานสมนี่ไปทั่วทุกสารทิศเน่อ เปิ้นมีก๋านมีงานก็ไปจ้วย เป๋นปู่จ๋ารย์ เป๋นโฆษกะได้หมดอะนะ เปิ้นฮู้จักตุ๊เจ้าหลาย แล้วก็เปิ้นก็ไปสร้างบุญสร้างบารมีหื้อครูบาอาจ๋ารย์อะนะ กั๋นได้ปี้หนานสมไปแล้วก็ เปิ้นก็หมายความว่า งานเปิ้นก็เรียบร้อยนะ เป๋นเกียรติในงาน ตักตายปราศรัย โอทาปราศรัย ฮู้จักครูบาอาจ๋ารย์ ฮู้จักผู้หลักผู้ใหญ่ เดี๋ยวเปิ้นมาร่วมทำบุญ เปิ้นก็จะตักออกเอกอะ ฉะนั้นวันพุธนี้เน่อ วันตี้ 19 ก็เวลา 8 โมงนี่เปิ้นจะทำบุญทักษิณาก่อน 9 โมงก็จะทำบุญในก๋านตี้ว่าเลขขวัญหั้นน่ะ เปิ้นจะปัดเคราะห์รอน้ำเนาะ ฮ้องขวัญ แล้วก็เวลาประมาณ 9 โมงไปแก่ๆ นี่ก็เปิ้นก็จะสืบจะต๋าหลวงเน่อ ศรัทธาเน่อ สืบจะต๋าหลวงของป้ออาจ๋ารย์ป้อหนาน อินทร์สมเตปิน ด็อกเตอร์ ปินันท์ เจ็ดศรี ตี้วัดเจ็ดลิ้นเน่อ เปิ้นจะทำบุญกั๋นตี้หั้นนะ ตี้วัดเจ็ดลิ้นเน่อ ศรัทธา โต้ ครูบาอาจ๋ารย์เกือบ 100 เน่อ เต้าตี้ฮู้นี่ 80 ป๋ายขึ้นไปอะดู อันนี้ก็ขอใจ๊กระบอกเสียงประกาศหื้อกับศรัทธาญาติโยมครูบาอาจ๋ารย์เนาะ ไปโฮมแสดงความยินดีกับป้ออาจ๋ารย์ปินันท์ เจ็ดศรี ตี้เปิ้นมีอายุขึ้นมาครบ 5 รอบนะ 60 ปี๋กั๋นเนาะ เปิ้นก็มานิมนต์ตุ๊ลุงเหมือนกั๋นนะ แต่ว่าเนื่องจากว่าตุ๊ลุงก็ หลวงพ่อก็ขึ้นไปปริวาส หลวงพ่อก็ไปสวดมนต์แตนเปิ้นกับเอกอะ ตุ๊ลุงก็บ่ได้ไปเน่อ จะฝากฮอมมุทิตาไปเนาะ ก็จะเสียดายแหละ ก็ฮักน้ำใจ๋ของปินันท์ เจ็ดศรีเนาะ วันพูกเน่อ ไปกิ๋นไปตาน ไปออกโฮงตานกั๋นนะ ก็ต่อไป งานต่อไปวันตี้ 20 เน่อ ศรัทธาเน่อ 20 พูกวันฮือเนี่ยก่ะ ก็จะเป๋นงานประจ๋ำปี๋ของคืนของเฮานะ พระนักจัดรายการ ครูบาอาจ๋ารย์ ตลอดเถิงศรัทธาญาติโยมตังหลาย ตี้เปิ้นจะมาหล่อเตียนวัสสากั๋นเน่อ ตี้สถาบันธรรมาภิวัฒน์ สบเติ๋นลำปางเน่อ แม่เมาะปี้นะ ในเมตตาธรรมอาจ๋ารย์ พระอาจ๋ารย์สาธิต ธีระปัญโญ เจ้าของพื้นที่ ตี้สถาบันอันนี้โตกว้างขวางเน่อ หุ้มไม้หุ้มตอกเป๋นรมณียสถาน แล้วก็กว้างขวาง มีสิ่งปลูกสร้างนักหลายนะ ผ่อไปแล้วโล่งหมดอะนะ ใผอยู่ตังใดก็ฮู้หมดอะ กว้างขวาง แล้วก็เปิ้นจะมีก๋านหล่อเตียน ใผจะไปออกโฮงตานเพิ่มเติมก็ไปแจ้งเปิ้นน่ะเน่อ ใผจะไปฮับสัง จะฮับสัง หรือว่าจะบริจาคหน้างานนะ จะปู๋จาเตียนปิ้นแหว่น ปิ้นแหว่นนั้นก็ดี แหว่นละ 20 ห้าแผ่น 100 ห้าแผ่น 100 ศรัทธานะ ก็ปากั๋นไปนักหลาย ศรัทธา เปิ้นก็จะมีก๋านไปฟังซอกั๋นเน่อ ซอของคณะทีมงานของต้านพระครูเวงกาหลง เสน่ห์กาหลงนะ เสน่ห์กาหลง ตุ๊ปี้จ้อยเขาเนาะ ตุ๊ปี้เก๋เขาเนี่ย เปิ้นจะเอาลูกศิษย์ลูกหามาจ้อยมาซอกั๋นนะ แล้วก็หลายอย่างก็จะได้พบปะกับครูบาอาจ๋ารย์หลายต๋นหลายองค์เน่อ ตี้เปิ้นออกรายก๋าน พระนักจัดรายก๋าน เริ่มตั้งแต่ตุ๊อุ้ย หลวงปู่ต้านพระครูปฏิภาณธรรมทิน พระครูอุดมสิริทัศน์เองน่ะเนาะ อันนี้เปิ้นจะมาหมดอะ เมตตาธรรมหลวงป้อพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้าก็ดี โอ้ หลายอยู่เน่อ แต่หลวงป้อได้ หลวงป้ออันพระบาทอุดมเปิ้นบ่ได้มาเนาะ เปิ้นก็จะฝากฮอมมา เปิ้นก็ตังสายเมืองฝางก็จะมาหลายอยู่เน่อ เอาโฮงตานมาตวย แล้วก็ตังดอยหล่อนี่ก็มีเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ รองเจ้าคณะอำเภอ แล้วก็ประธานคืนสีขาวเนาะ จะนำทีมไป ไปกั๋นหมดอะนะ อย่าลืมเน่อ วันตี้ 20 นะ ไปปะกั๋นตี้สถาบันธรรมาภิวัฒน์ งานหล่อเตียนเน่อ ก็ไปเจ๊าหาหน่อยนึ่งนี่นะ ไปบริจาคหน้างานปู๊นน่ะเนาะ ฟังบรรยายธรรมจากอาจ๋ารย์พระครูอภิวัฒนวิกรมตวยนะ เอางานต่อไป งาน 28 29 เอา 21 22 23 นี่ก่อนเนาะ ก็เปิ้นจะทำบุญครบรอบ 100 วันเนาะ ของหลวงป้อพระครูพุทธิธรรมรักษ์ ตี้ปู๊นเน่อ ตี้วัดป่าไผ่บ่อทอง อำเภอดอยสะเก็ดนะ ในเมตตาธรรมอาจ๋ารย์ ต้านพระอาจ๋ารย์สมเพชรปัญญาโน ฝากประกาศมาเน่อ เปิ้นจะทำบุญ 100 วันหลวงปู่ หลวงพ่อนะ หลวงพ่อ ต้านพระครูพุทธิธรรมรักษ์ ตี้วัดป่าไผ่บ่อทองเน่อ ก็ลูกศิษย์ลูกหาก็ดี ศรัทธาญาติโยมก็ไปรวม ไปจุไปจ๋ำกั๋นเน่อ ไปฮอมกิ๋นฮอมตานกั๋นเน่อ ครบ 100 วันแล้วนะ 21 22 23 นะ ตี้วัดป่าไผ่บ่อทองเนาะ แล้วก็แถมงานนึ่ง 28 29 มิถุนา ก็มีงานสรงน้ำพระธาตุเน่อ ตี้วัดวังสะแกง ตำบลวังผาง อำเภอเวียงหนองล่อง เปิ้นจะมี 28 9 มิถุนาเนาะ ตี้วัดวังสะแกง วัดวังสะแกงก็ เปิ้นก็จะมีแข่งก๋องโหลง มีซอ 2 วันกั๋นนะ เอา มีงานมหรสพหลายอย่างนะ ตุ๊ปีแสวง เปิ้นก็ฝากประกาศมาเนาะ แล้วก็วันตี้ 30 มิถุนา 1 กรกฎาคม ก็งานสรงน้ำพระธาตุ แล้วก็ใส่ขันดอกไม้ ตี้วัดกู่งูลืนเนาะ กู่งูลืนนี่ก็บ้านสันเจริญ ตำบลน้ำดิบ อำเภอป่าซาง ในเมตตาธรรมอาจารย์ต้านพระอธิการประสบโชค วิสุทธิธารี เปิ้นก็จะมีงานเนาะ ศรัทธานะ ก็จะมีรายก๋านหลายอย่าง ก็ไปร่วมกิ๋นร่วมตาน ร่วมสร้างบุญบารมีตวยกั๋นเนาะ หลวงปู่ตวยนะ สมบูรณ์ อภัสโร ไปกิ๋นไปตานกั๋นตี้วัดกู่งูลืน แล้วก็วันตี้ 17 เนาะ 17 กรกฎาคมนี่ 69 นี่ก็งานสรงน้ำพระธาตุตี้วัดโป่งรู ตำบลนครเจดีย์ อำเภอป่าซางเนาะ เปิ้นก็จะมีซอหื้อฟัง ในเมตตาธรรมพระอธิการถาวร ถาวโร นะ เจ้าวัดวัดโป่งรู ตำบลนครเจดีย์ 17 กรกฎาเนาะ แล้ววันตี้ 19 มิถุนานะ ในวันตี้ 19 วันพูกนี้ก็เปิ้นจะทำบุญสัตตมวาร ก็คือทำบุญปิดศพของต้านพระครูพิสารวุฒิคุณนะ ต้านพระครูพิสารวุฒิคุณ หรือว่าตุ๊ลุงเสมนะ อดีตเจ้าวัดวัดหนองสร้อย อายุเปิ้น 80 ปี๋กั๋นเนาะ ตุ๊ลุงเสมนี่นะ อายุเปิ้น 80 ปี๋ 47 พรรษา เปิ้นก็บวชตี้วัดพระพุทธบาทตากผ้านะ แล้วไปเป๋นตุ๊ลุงตี้วัดหนองสร้อย ไปละสังขารในวัย 80 ปี๋ ตุ๊ปีเสมนี่เปิ้นเก่งหลายอย่าง เก่งสวดมนต์ สวดโยโกฮ้อง เปิ้นก็จะไปสวดเข้ากรรมกำหยังก้าเนี่ยนะ สวดหยัด สวดนี่ได้หมดอะนะ ตุ๊ลุงก็คุ้นเคย ในส่วนตั๋วก็เคารพนับถือต้าน แต่เวลาไปเข้ากรรมด้วยกั๋น เปิ้นก็จะบอกนั้น วันนี้สวดธรรมจักรเน่อ เปิ้นจะอู้กล่อมไว้นะ ตุ๊ลุงก็จะกล่าว ครูบาอาจ๋ารย์เฮาเน่อ ถ้าว่าใผตี้ว่าบ่คล่องเตื้อก็เอาหนังสือมาตวยเน่อ วันนี้ตุ๊ลุงเปิ้นจะสวดธรรมจักรเน่อ แล้วเปิ้นจะทำบุญสัตตมวาร เปิ้นจะปิดศพวันพูกนี้เน่อ ตี้วัดหนองสร้อยเน่อ ตำบลมะกอก อำเภอป่าซางเน่อ อันนี้ก็ข่าวสารข้อมูลโดยท่านพระอาจารย์ถาวร ท่านพระอาจารย์เนี่ยเนาะ พลศักดิ์ ถาวโร ตุ๊ปีผลเปิ้นฝากข่าวมาเน่อ แล้วแถมวันนึ่งเนี่ย วันตี้ 12 กรกฎาคมก็หา ยกยอดฉัตรเจดีย์ หรือว่าเปิ้นได้ตานพระธาตุเจดีย์ตี้วัดห้วยงูในนี่ก็บ่แน่ชัด ตุ๊ลุงก็บ่ฮู้ข้อมูลเลยนะ ห้วยงูในฝางปู้นนะ ตี้เปิ้นไปบูรณะแป๋งตี้ปู้นนะ ตี้วัดห้วยงูในโสภณาราม เปิ้นไปบูรณะปฏิสังขรณ์เนาะ ก็จะได้ก็ค่อยประกาศหื้อแน่ชัดต๋ามกำเนาะ ตี้วัดห้วยงูในนะ ฉะนั้นก็ศรัทธาญาติโยมตังหลาย ก๋านงานตี้ไหนมี เฮามีโอกาสไปก็ไป ถ้าว่าบ่มีโอกาสไป เฮาก็ฟังวิทยุเปิ้นหื้อถ่ายทอดเนาะ อย่างตี้วันตี้ 20 มิถุนา หล่อเต๊นตี้สถาบันธรรมาภิวัฒน์เนี่ย ทีมงานของวัดฝายหินเนาะ ในเมตตาธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจนะ ก็จะมีทีมงานของเปิ้นก็คือมีตุ๊ปีหนุ่ม ทวีศักดิ์ ตุ๊ปีหนุ่มนี่นะ นำทีมไป ตุ๊ปีโย ท่านอาจารย์โย แล้วตุ๊ปีตะวันเขาเนี่ย เปิ้นจะไปถ่ายทั้งภาพทั้งเสียงกั๋นต่อไปเนาะ ตี้สถาบันธรรมาภิวัฒน์ก็ฟังกั๋นไปนะ แต่พูกนี่ก็อาจจะถ่ายทอดอยู่เน่อวัดเจ็ดลินนะ เพราะว่าปี้หนานนี่เปิ้นเป๋นป้อจ๋ารย์อยู่ตี้วัดเจ็ดลิน อาจจะถ่ายทอดอยู่ แล้วท่านพระมหาเอกพล ชุตินทโร ด็อกเตอร์ ฝากประกาศมาก็ใก้มาแถมหน่อยค่อยประกาศเอ้ยดู ใก้มาแถมหน่อยค่อยประกาศนะ โอ้ วันนี้บ่ได้เปิดสายเน่อเนาะ ศรัทธาญาติโยมตังหลาย เพราะตุ๊ลุงก็จะได้เกียมตั๋วไปโฮงยาก่อนเนาะ พูกก็มาปะกั๋นอยู่ วันนี้ก็จะได้นำรายก๋านจากลาศรัทธาไปก่อนเน่อ ปะกั๋นใหม่วันพูกเจ๊า ก็ขอความสุขความเจริญจุ่งบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกท่านเน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย เหมือนกั๋นจุผู้จุคนนั้น จุ่งจักมี จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป โยงพิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน เราเชิดชูชาติ ศาสน์ กษัตริย์ และรัฐธรรมนูญ เราเกื้อกูลบริการกันทุกองค์กร ลำปาง ตาก อุตรดิตถ์ ร่วมคิดร่วมปอน เที่ยงแท้แน่นอน เป็นสื่อกลางสร้างสรรค์สิ่งดี กำแพงเพชร เพชรบูรณ์ ลำพูน น่าน เราร่วมประสานงานสื่อสำคัญนี้ เชื่อมโยงกันนครสวรรค์ อุทัยธานี เครือข่ายนี้มีชื่อว่าวิทยุชุมชน ชนทั่วแคว้นแดนไทยนี้มีเสรีสิทธิ์ แสดงความคิดเสนอแนะและเหตุผล สื่อถึงกันเข้าใจกันทุกบ้านตำบล วิทยุชุมชนโดยประชาชนเพื่อชุมชนของไทย เครือข่ายวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป โยงพิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน เราเชิดชูชาติ ศาสน์ กษัตริย์ และรัฐธรรมนูญ เราเกื้อกูลบริการกันทุกองค์กร ลำปาง ตาก อุตรดิตถ์ ร่วมคิดร่วมปอน เที่ยงแท้แน่นอน เป็นสื่อกลางสร้างสรรค์สิ่งดี กำแพงเพชร เพชรบูรณ์ ลำพูน น่าน เราร่วมประสานงานสื่อสำคัญนี้ เชื่อมโยงกันนครสวรรค์ อุทัยธานี เครือข่ายนี้มีชื่อว่าวิทยุชุมชน ชนทั่วแคว้นแดนไทยนี้